మా టీవీ11 న్యూస్ ఛానల్ వీడియోస్ ని లైక్ చేయండి, షేర్ చేయండి మరియు సబ్స్క్రైబ్ చేయండి. అలాగే మా లేటెస్ట్ అప్డేట్స్ కోసం బెల్ ఐకాన్ ని ప్రెస్ చేయండి. వెల్కమ్ టు టీవీ11. నా పేరు హబీబ్. న్యూస్ ఇన్ డీటెయిల్స్. హైదరాబాద్ లో ఉరుములు మెరుపులతో కూడిన కల వర్షాలు కురుస్తున్నాయి. హైదరాబాద్ లో చాదరఘాట్, మలక్పేట, సైదాబాద్, చంబాపేట్, కర్మన్ ఘాట్, సరూర్ నగర్, నాగోల్, కొత్తపేట, చైతన్యపురి, దిల్సుఖ్ నగర్ పరిసర ప్రాంతాల్లో ఈదురుగాలతో కూడిన భారీ వర్షం కురిసింది. విజువల్స్ మీరు మా టీవీ11లో ఎక్స్క్లూజివ్గా చూడొచ్చు. రోడ్లన్నీ జలమయమై ట్రాఫిక్ సమస్య ఏర్పడింది. ఇది ఈరోజు వార్తలు. మరి హిందీ, తెలుగు వార్తల కోసం చూస్తూనే ఉండండి టీవీ11. టీవీ11 ఛానల్ని టీవీతో పాటు యావత్ దేశం నెలమల నుంచి ఎప్పుడైనా లాగిన్ కావచ్చు. మా టీవీ11 ఛానల్లో లైవ్లో చూడొచ్చు. www.tv11live.comలో లైవ్ చూడొచ్చు. మిగతా వార్తల కోసం చూస్తూనే ఉండండి టీవీ11.